안녕하세요. 진잡나들목 부동산입니다. 오늘은 대전 유성구 성북동에 위치한 농지 안내드리겠습니다. 오늘의 매물은 총 3필지로 이루어져 있습니다. 면적은 전체 합하여 2810제곱미터입니다. 1번 1206제곱미터, 2번 397제곱미터, 3번 1207제곱미터. 지목은 두 필지는 담론이고 나머지 한 필지는 유지입니다. 용도지역은 도시지역, 자연녹지지역, 가축 사육제한구역, 개발제한구역입니다. 위치는 서대 전화이시에서 차로 10분 거리, 방동 저수지에서는 차로 5분 거리에 있습니다. 대전 유성구 성북동의 농지 찾으시는 분들에게 적극 추천드립니다. 그럼 계속 영상 보시겠습니다. 언제든지 편하실 때 문의 바랍니다. 시청해주셔서 감사합니다.